ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާއި ޝުކުރު ދަންނަވަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހު ވަތަޢާލާއަށް. ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ދަންނަވަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. މި ޞަލަވާތާއި ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި އަޅުގަނޑެކޭ އެއްފަދަ މި މުބާރާތުގެ ބައިވެރީން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި ދުނިޔޭގަ 8 ބިލިއަނަށްވުރެ ގިނަ މީހުން އުޅޭއިރު، މިއިން ކޮންމެ މީހަކީ ވެސް ކޮންމެވެސް ބަހަކުން ވާހަކަ ދައްކާ މީހެއް. ކޮންމެވެސް މާދަރީ ބަހެއްގެ އަހުލުވެރިއެއް. މިގޮތުން އަޅުގަނޑުމެން ދިވެހިން ވާހަކަ ދައްކަނީ ދިވެހި ބަހުން. އެއީ އަޅުގަނޑުމެންގެ މާދަރީ ބަސް. މި ބަހަކީ ފިސާރި ތިޔާގި ނިކަން ފުރިހަމަ ވަރަށްވެސް މުއްސަނދި ބަހެއް. މިއަދު އަޅުގަނޑު ބަލާލާނީ ދިވެހި ބަހުގެ މުއްސަނދިކަމަށް. އާދެ، ދިވެހި ބަހަކީ މުއްސަނދި ބަހެއްކަން އަޅުގަނޑުމެންނަށް ހާމަވެގެންދަނީ މި ބަސް މަރުނުވެ މިއަދާ ހަމަޔަށް އައިސްފާ އޮތުމުން. ދަންނަވަންތޯ، އަޅުގަނޑުމެންގެ މި ދިވެހި ބަސް މަރުނުވެ މިއަދާ ހަމަޔަށް އައިސްފާ މިއޮތީ، ބަހެއްގަ ހިމެނެންޖެހޭ ހަމަތަކާ، ގަވާއިދުތަކާ، އުސޫލުތަކުގެ މުއްސަނދިކަން އަޅުގަނޑުމެންގެ ދިވެހި ބަހަށް ލިބިފާވާތީ. މި މުއްސަނދިކަން އަޅުގަނޑުމެންގެ ބަހަށް ލިބިފާ ނުވާނަމަ، ލެޓިން ބަސް ފަދަ ދުނިޔޭގެ ބައެއް މަޝްހޫރު ބަސްތައް މަރުވެ ދިޔަ ފަދައިން ދިވެހި ބަސްވެސް މަރުވެ ދިޔައީސް. މީގެ އިތުރުން ބަހެއްގަ ހިމެނެންޖެހޭ އަސާސީ ބައިތައް އަޅުގަނޑުމެންގެ ދިވެހި ބަހުގަ ފުރިހަމަވުމުން ވެސް މި މުއްސަނދިކަން ވެސް އަޅުގަނޑުމެންގެ ދިވެހި ބަހަށް ލިބިފައިވޭ. މި ބަހުގަ ނަމާ ނަން އިތުރު، ކަމާ ކަން އިތުރު، ނަން އިތުރުގެ ނަން އިތުރު، އަކުރު، މަސްދަރު، މިއިން ކޮންމެ ބައެއްވެސް ވަނީ ފުރިހަމަވެފަ. އެހެން ކަމުން ބަހަވީ ޢިލްމުވެރިން ވިދާޅުވާ ފަދައިން، ދިވެހި ބަހަކީ، ދިވެހި ބަހުގެ މުއްސަނދިކަން އަޅުގަނޑުމެންނަށް ހާމަވެގެން ދަނީ މި ބަސް މަރުނުވެ، މިއަދާ ހަމަޔަށް އައިސްފާ އޮތުމުން. އާދެ، ދިވެހި ބަހަކީ މުއްސަނދި ބަހެއްކަން އަޅުގަނޑުމެންގެ މި ވެއްޓާ ގުޅޭ ރީތި ފުރިހަމަ ބަސްކޮށާރުން ވެސް ހާމަވެގެންދޭ. ބަހަކީ އެ ބަހެއްގެ ވެއްޓަށް ގުޅޭ، ވެއްޓަށް ދިރޭ ގުދުރަތުގެ ހަދިޔާއެއް. އަޅުގަނޑުމެންގެ މި ވަށާގެންވާ ވެއްޓަށް ބަލާލުމުން، ހާހަލާ ފަޅުފަޅާ، ގިރިގިރިއާ ފަޅުތަކާ، ތިލަތަކާ، އޮޅުތަކާ، ފިނޮޅުތައް އަޅުގަނޑުމެންނަށް ފެނޭ. ޖަޒީރާވަންތަ މި ބަސްކޮށާރުގެ މުއްސަނދިކަން އަޅުގަނޑުމެންގެ ދިވެހި ބަހަށް ލިބިފައިވޭ. މީގެ އިތުރުން އަޅުގަނޑުމެންގެ މާހައުލުން ބަލާލި ކޮންމެ ތަނަކަށް، ކޮންމެ ކަމަކަށް، ކޮންމެ އެއްޗަކަށް ވަނީ ދިވެހި ބަހުން ވަކިން ހާއްސަ ނަމެއް ދީފަ. މިގޮތުން އަޅުގަނޑުމެންގެ ރުކަށް ބަލާލާނަމަ، ފަނާ ފަންތޮއްޓާ، ފަންވަތާ އިލޮއްޓާ، ކާއްޓާ ނާއްޓާ އެތާ ފިޅޮއްޕާ އަޅުގަނޑުމެންނަށް ފެނޭ. ހަމަ އެއާއެކު މި ރުކުގަ އަޅާ މޭވާގެ ކޮންމެ މަރުހަލާއަކަށް ވަނީ ދިވެހިން ހާއްސަ ނަމެއް ދެވިފަ. ގޮބޮޅިއާ މިރިއާ ކިހާ ކުރުނބާ ފެނޭ އެކި ރުއްރުކުން. ގަބޮޅި ކާށިން ކުރޮޅިއަށް ވާ ކަން ބަދަލު ބުނެދޭ ބަހުން. މި މުއްސަނދި ބަސްކޮށާރުން ވެސް އަންގާދެނީ ދިވެހި ބަހަކީ މުއްސަނދި ބަހެއްކަން. އާދެ، ދިވެހި ބަހުގެ މުއްސަނދިކަން އަޅުގަނޑުމެންގެ އަދަބިއްޔާތުގެ ފުރިހަމަކަމުން ވެސް ވަރަށް ސާފުކޮށް ފެނިގެންދޭ. އަޅުގަނޑުމެންގެ އަދަބިއްޔާތުގެ މައިގަނޑު ދެބައިކަމަށްވާ ޅެންވެރިކަމާ ލިޔުންތެރިކަމުން މިކަން ހާމަވެގެންދޭ. މިގޮތުން ޅެންވެރިކަމުގަ އަޅުގަނޑުމެން ބޭނުންކުރާ ތަފާތު ވައްތަރުތަކެއް ހިމެނޭ. މީގެ ތެރޭގަ ބަންޖާ، ފަރިއްސާ، ރާވަޅާ، ޅެމާ، ލަވަޔާ، އަނބާޔާ މީ ހައްތަހާވެސް އަޅުގަނޑުމެން ވަޒަން ބަހުރުވާގަ ބޭނުންކުރާ ވައްތަރުތައް. މިއިން ކޮންމެ ވައްތަރަކީ ތަފާތު ވައްތަރެއް. މިއިން ކޮންމެ ވައްތަރެއްގެ އޮނިގަނޑާ، ބޭނުންކުރާ ރާގާ، ބޭނުންކުރާ ހާލަތާ އަދި ބޭނުންކުރާ ގޮތްވެސް ތަފާތު. މި ތަފާތުތަކުން ބުނެދެނީ ދިވެހި އަދަބިއްޔާތުގެ ފުރިހަމަކަން، މި ފުރިހަމަކަމުން ދައްކުވާދެނީ ދިވެހި ބަހުގެ މުއްސަނދިކަން. އާދެ، ދިވެހި ބަހަކީ މުއްސަނދި ބަހެއްކަން އަޅުގަނޑުމެންގެ މި ބަހަށް ލިބިފާވާ ހާއްސަ ސިފަތަކުން ވެސް އެބަ އެނގިގެންދޭ. މިކަމުގެ އެންމެ ފުރިހަމަ މިސާލަކީ އަޅުގަނޑުމެންގެ މި ބަހުގަ ހިމެނޭ ދަރަޖަތައް. ދަންނަވަންތޯ، ދުނިޔޭގެ މަދު ބަހަކަށް ނޫނީ ލިބިފާނުވާ މި ދަރަޖަތައް އަޅުގަނޑުމެންގެ ދިވެހި ބަހަށް ލިބިފާވޭ. މި ދަރަޖަތަކުގެ އެހީގަ މުޚާޠަބު ކުރެވޭ މީހާޔަށް އަދަބު އިޙްތިރާމާ ލޯތްބާއެކު އަޅުގަނޑުމެންނަށް މުޚާޠަބު ކުރެވޭ. މިގޮތުން އަޅުގަނޑުގެ އެކުވެރި ސާރާ ނަމަ ވާހަކައެއް އަޅުގަނޑު ކައިރި ބުނާނީ. ނަމަވެސް، ލޯބިވެތި މުދައްރިސު ނަމަ އަޅުގަނޑު ގާތު މި ވާހަކައެއް ބުނުއްވާނީ. އަދި އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ނަމަ މި ވާހަކައެއް ވިދާޅުވާނީ. ބުނުން މި ލަފްޒު ބަދަލުވާ ފަދައިން އަޅުގަނޑުމެން ދިވެހި ބަހުގަ ކަމުގެ ލަފްޒުތައް ތަފާތު ތިން ދަރަޖައަކަށް ބަދަލުވާ ބަދަލުވުމަކީ ހަގީގަތުގައި ވެސް ބަހުގެ މުއްސަނދިކަން. އެހެން ކަމުން މުޚާޠަބު ކުރުމުގަ އަޅުގަނޑުމެން ބޭނުންކުރާ ދަރަޖަތަކުގެ މުއްސަނދިކަމުން ވެސް ހާމަވެގެން ދަނީ ދިވެހި ބަހަކީ މުއްސަނދި ބަހެއްކަން. އާދެ، ޝައްކެއްވެސް ނެތް، ދިވެހި ބަހަކީ ވަރަށް މުއްސަނދި ބަހެއް. މިކަން އަޅުގަނޑުމެންނަށް އެނގިގެން ދަނީ މި ބަސް މަރުނުވެ މިއަދާ ހަމަޔަށް އައިސްފާ އޮތުމުން. މި ބަހަށް ލިބިފާވާ އަޅުގަނޑުމެންގެ ވެއްޓާ ގުޅޭ ރީތި ފުރިހަމަ ބަސްކޮށާރުން. ހަމަ އެއާއެކު އަޅުގަނޑުމެންގެ އަދަބިއްޔާތުގެ ފުރިހަމަކަމުންނާ މި ބަހަށް ލިބިފާވާ ހާއްސަ ސިފަތަކުން ވެސް ދިވެހި ބަހަކީ މުއްސަނދި ބަހެއްކަން އަޅުގަނޑުމެންނަށް ޔަގީންވެގެންދޭ. ނިންމާލަމުން ވެސް އަޅުގަނޑު ދަންނަވާނީ، ދިވެހި ބަހަކީ ދިވެހި ގައުމާ އުއްމަތުގެ ޖާހާ ގަދަރު. ދިވެހި ބަހަކީ ދިވެހި ވަޠަނާ މުޅި ބިމުގެ ރޫޙާ ފަޚުރު. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.